বাক্সর ভিতরে হারাইয়া মুসা নবীরে সাগরর মধ্যে ফালাই দিছইন। ভরসা করছইন কার উপরে? কউক্কা, কইতে অইবো। কার উপরে? আল্লাহর উপরে কইছইন, আল্লাহর উপরে ভরসা করি গেছইন। এখন সাগরর পানিয়ে বাইড়াই বাইড়াই লইয়া যায়। কউক্কা সুবহানাল্লাহ। তুমার আমার আওলাদরে ফুরকির মধ্যে নিয়া ফালাইবায় নি বাঁচাবো? হ্যাঁ, আমার আওলাদরে আরো জনে যদি টাচ করিলায়, আর বেটিয়ে যদি রাগ করিলায়, তে ই সাপ্তা যাইবা, ও বাইরে যাইবো না, যাইতো না? হ্যাঁ, কত মায়া আওলাদ। মুসার মারে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, আল্লায় কইছইন তুমার সন্তানরে সাগরর মধ্যে ছাড়ি দিতায়, আল্লায় কইছইন হেফাজত করবা। কউক্কা সুবহানাল্লাহ। কতটুকু আত্মবিশ্বাস, এখনো বিশ্বাসী মানুষ আছইন দুনিয়ার জমিনো। কউক্কা সুবহানাল্লাহ। তাহাজ্জুদ পড়রা, ফজরর নামাজ সময় মতো পড়রা মানুষ আছইন না নাই? আছইন। হাজিরিনে কেরাম, সাগরর মধ্যে ফালাই দিলা, পানিয়ে বাড়িয়ে বাড়িয়ে লইয়া যার। আর মুসার মায়ে মুসার বইনরে কইছইন, "ও আমার মেয়ে, তুমি সাগরর পারে পারে যাইবায়, দেখিও আমার সোনার জাদুমণি মুসার বাক্সটা কোন দিকে যায়।" কউক্কা সুবহানাল্লাহ। এখন বাড়িয়ে বাড়িয়ে লইয়া যার। যাইতে যাইতে, যাইতে যাইতে, যাইতে যাইতে নীল নদর কিনারার মধ্যে গিয়া লাগছে, যেখানো ঘাট বান্ধা আছে। ই সময়ে ফেরাউন আছলো, ই মুলকর বাদশা আছলো ফেরাউন। যে ফেরাউনে বিবি আসিয়ারে কষ্ট দিছে, যে ফেরাউনে বিবি আসিয়ারে পেরেক বাড়ি মারছে, কউক্কা নাউজুবিল্লাহ। আর আল্লাহ রাব্বুল আলামিনে ফরমাইন, দুনিয়ার জমিনো হযরতে মা আসিয়ায় আল্লাহর ভালোবাসা অন্তরো নিয়া, নবীর ভালোবাসা অন্তরো নিয়া মুসারে ডরাইছইন না, কইছইন, "তুমার ঘর তনে আমি বিতাড়িত অইতাম পারি, ই দুনিয়া আমি ত্যাগ করতাম পারি রে। আল্লাহ রাব্বুল আলামিনে এই পৃথিবীর সমান আমারে দুইটা জান্নাত দান করি দিবা।" এর লাগি হাজিরিনে কেরাম, মুসা আলাইহিস সালাতু ওয়াস সালাম সাগরর মধ্যে বাড়াই বাড়াই লইয়া যার, ঘাটর মধ্যে লাগছে। এখন ফেরাউনর বিবি অউ সময় আছলা আসিয়া, ফেরাউনর বিবি কে? আসিয়া, অউ সময় আছলা তান ঘরো। মাঝে মধ্যে বারইতা, বারইয়া অউ সাগরর পারো আইতা, মাঝে মাঝে বাতাস খাইতা। কউক্কা সুবহানাল্লাহ। বেটায় আর বেটিয়ে মিলিয়া মাঝে মাঝে একান্ত গপ করইন জানি। এখন বেটা চাকরি, বেটিও চাকরি, দেখা না অইবার কুনু সময়ও নাই। অশান্তি আর অশান্তি, কউক্কা নাউজুবিল্লাহ। কাম করতে করতে, কাম করতে করতে বিনাশ, নিজর ফ্যামিলির সময় দেয় না। টেকা গুনতে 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 বিনাশ, বস্তা বস্তা টেকা গুনে, কিন্তু ফ্যামিলির শান্তি নাই, অশান্তি। এর লাগি শান্তি যদি চাও, হাজিরিনে কেরাম, বিবি আসিয়ার মতো ভরসা, ওই বিবি আসিয়ার মতো আল্লাহরে ডরাও, এই দুনিয়া ছাড়ো, আল্লায় তুমারে জান্নাত দিবা। কউক্কা সুবহানাল্লাহ। হযরতে মুসার মায় ছাড়িয়া দিলাইলা, বাড়িয়া বাড়িয়া পানিয়ে নিয়া ঘাটো আলাইছে। ফেরাউনে আর বিবি আসিয়া বাতাস খাইরা, বাতাস খাইরা অউ সময় হঠাৎ করিয়া বিবি আসিয়ার চকুত ভাসিছে একটা বাক্স আইয়া লাগলো, একটা বাক্স আইয়া লাগছে ঘাটর মধ্যে। এখন বিবি আসিয়ায় ফেরাউনরে কইরা, "এরে অউ দেখরায়নি, অলা সুন্দর এক বাক্স দেখা যার, ওটা তুলিয়া আনো চাই কিতা।" এখন হেডকোয়ার্টারে কইছইন, জামাইয়ে আনবেন না আনতা নায়? আনবেন না আনতা নায়? আনবা। কথা হুনতায়, একবারে আরবা করি একবারে নিয়ত করতায় না। কথা না হুনলে তো বেড়া, আপনার যেলা অধিকার আছে, আপনার পরিবারর অধিকার আপনার উপরে আছে। পরিবারে যেলা আপনার খেদমত করতা, আপনেও তো আপনার পরিবারর লাখান খেদমত করতা, কথায় স্বীকৃতি দিতা। যাই হোক, হাজিরিনে কেরাম, এটা দোষের কুনু কিছু নাই। আসিয়ায় কইছইন, আর ফেরাউনে বাক্সটা আপনার জমিনো তুলাই দিছইন। কউক্কা সুবহানাল্লাহ। অউ যে মুসার মারে আল্লায় কইছলা, "ও মুসার মা, তুমি ডরাইও না, তুমার বাচ্চাটারে আমি আল্লাহ রাব্বুল আলামিনে হেফাজত করমু।" কউক্কা সুবহানাল্লাহ। তাইলে দেখা যায় বাক্সটা মাটিত লাগছে নি না লাগছে না? পানি তনে তুলা অইছে নি না? হাজিরিন কেরাম, সামিইন এজাম, কোরআন কারীমর 15-16 সিপারাত ইতা আছে। ইতা কুনু মুখর বানাইল কথা নায়। আল্লাহ রাব্বুল আলামিন যেলা মহান, আপনার আল্লাহর পবিত্র কালামুল্লাহ শরীফ অলা মহান। আল্লাহ রাব্বুল আলামিনর পবিত্র কালামো কুনু সন্দেহর অবকাশ নাই। বলো সুবহানাল্লাহ। মুসা নবী যে বাক্সর মধ্যে, বাক্সটা তুলা অইছে, এখন বিবি আসিয়া এখন আল্লাহ কষ্ট করি যদি তুলা অইলো, ওটা খুলিয়া দেবো, ওটার ভিতরে কিতা? হাজিরিন কেরাম, বাক্সটা তুলা অইছে, খুলিয়া যেই সময় দেখলা, চক্ষু দিয়া তাকাইলা, দেখইন অলা সুন্দর ফুটফুটে একটা বাচ্চা। বলো সুবহানাল্লাহ। হাজিরিন কেরাম, অউ কথাটা আল্লাহ রাব্বুল আলামিনে কোরআন শরীফো কইছইন, "وألقيت عليك محبة مني ولتصنع على عيني." সুবহানাল্লাহ। হাজিরিন কেরাম, সামিইন এজাম, বিবি আসিয়ায় যেই সময় বাক্স খুলা অইছে আর চউখ দিয়া অলাখান চাইছইন, চাওয়ার লগে লগে আসিয়ার অন্তরো ই বাচ্চার মায়ায় একবারে পড়ি গেছে। বলো সুবহানাল্লাহ। হাজিরিন, "وألقيت عليك محبة مني." আসিয়া ই বাচ্চাটারে দেখিয়া অলা মহব্বত করছইন, আর ফালাইছইন না। মনে মনে কইছইন, "ই বাচ্চাটারে আমি অখন বুকুত লই নিতাম।" বলো সুবহানাল্লাহ। ও আল্লাহ কইরা, "محبة مني", মানে মহব্বতে আসিয়ারে এমন বেড়েছে, আসিয়া ই